สวัสดีค่ะเพื่อนๆ พี่น้อง เอฟซี สุขุสุขคน ป้ายุไปซื้อของมาค่ะเพื่อน อากาศดีดี แดดดีขนาด แดดจ้าแต่เช้าเลยค่ะมื้อนี้ ไปจักรยานค่ะ ได้ของมาตั้งหลายเลย หนักกะหนักค่ะเพื่อน แต่ว่าก็เอามาไหวเนาะค่ะเนาะ ป้ายุได้ดอกไม้ค่ะ ดอกไม้มาใส่แกงกันค่ะเนาะ หน้าไข่นี่ ดอกอันนี้มันสิบานเนาะค่ะเนาะ ดอกทิวลิปนะค่ะ นี่ ป้ายุได้ไข่ อันนี้ไข่ที่เขาเจ้าต้มแล้วค่ะ หน้าเทศกาลไข่ วันหยุดเนาะค่ะ เขาเจ้าสิกินไข่ เขาเจ้าบ่กินเนื้อนะ มื้อหนึ่งนะ นี่ป้ายุเลยซื้อไข่มาเตรียมไว้ กินกับมันฝรั่งต้มค่ะ แล้วอันนี้ไข่ค่ะ ไข่ไก่เนาะค่ะเนาะ ค่ะ นี่ 10 ลูก 45 บาทค่ะ 15 บาท เดี๋ยวเบิ่งทีละอย่าง นี่ค่ะ นี่ อันนี้น้ำซอสราดมันฝรั่งต้มสำเร็จค่ะ ป้ายุซื้อมา เดี๋ยวมากินกับ นี่ค่ะ เมนูวันหยุด วันไข่ เทศกาลไข่เนาะค่ะ ค่ะ แล้วก็อันนี้เป็นกีวีค่ะ กีวีป้ายุสิซื้อมาเฮ็ดผลไม้สลัดค่ะ ค่ะ ป้ายุก็ได้กล้วยมาค่ะนะ นี่ 33 บาทค่ะ นี่ กล้วยถืกค่ะ ถืก พอซื้อกินอยู่กล้วยเนาะค่ะ กล้วยถืกค่ะ ก็ได้พริกค่ะ พริกไปทำมาผัดค่ะ มาผัดค่ะ ป้ายุได้มะพร้าวมาลูกหนึ่งค่ะ 63 บาทค่ะ สิมาเฮ็ดข้าวต้ม ขนมข้าวต้มนะ ค่ะ ป้ายุคิดอยากเนาะค่ะ พอดีไปเจอมะพร้าว ก็เลยหยิบมานำค่ะ ค่ะ แล้วก็อันนี้เป็นผักค่ะ นี่ ผักสลัดนะคะ เอาไปมากินค่ะ อันนี้เป็นหอมค่ะ นี่ นี่หอมแขกค่ะ อยู่นี่บ่มีหอมแดง ป้ายุก็สิกินหอมแขกนี่แทนเนาะค่ะ กินหอมนี่แทน มันคล้ายๆ หอมแดงบ้านเฮาอะค่ะ นี่ หัวผัก หัวโกลาบีค่ะ หัวผักที่เอามาตำค่ะ นี่แหละค่ะ ที่ป้ายุตำกินประจำเนาะค่ะ กรอบแซ่บ แทนมะละกอ บ่ต้องง้อมะละกอค่ะเพื่อน มื้อนี้ป้ายุไปพ้อปลาหลายเลยค่ะเพื่อน ป้ายุเหมามาหลายแพ็คเลยค่ะ ปลาแซลมอนค่ะ นี่ ยุได้ปลาแซลมอนมาสี่แพ็ค พอดีป้ายุไปเจอสดๆ ไหมคะเพื่อน ได้เหมามาตั้งสี่แพ็ค ถืก แพ็คหนึ่งก็ 314 บาทค่ะ นี่ 600 กรัมเนาะค่ะ นี่ 600 กรัมนะ งามๆ สดๆ ค่ะ มันเนี่ย สดๆ เลย ป้ายุซื้อมาหลาย ป้ายุสิเอามาแช่แข็งค่ะ ป้ายุก็สิแบ่งเนาะค่ะเนาะ เฮาก็สิแบ่งเป็นแพ็คเป็นถุง แต่พอกินนะ แต่ละครั้งเราก็เอาใส่แช่แข็งไว้เนาะค่ะ ได้มาสี่แพ็คเลยค่ะ ได้มาเยอะเลย นี่ ป้ายุได้สตรอเบอรี่มาสองแพ็คค่ะ แพ็คละ 65 บาทค่ะ 65 บาท นี่ แพ็คละ 500 กรัมค่ะ ค่ะ สตรอเบอรี่ลูกใหญ่ๆ เลยค่ะ สิเอามาเฮ็ดยำกินค่ะ ยำแซ่บๆ ค่ะ ต้องบอกว่าน้ำลายไหล เราเห็นยำมาน้ำลายไหล นี่ แล้วก็ได้องุ่นค่ะ นี่ องุ่นก็สิเอามายำเนาะค่ะ ยำผลไม้รวม แซ่บๆ น้ำปลาร้าหอมๆ เขาบอกมาน้ำลายเหี่ยลงไปอยู่ค่ะ นี่ก็ผักกาดขาวค่ะ ขาวค่ะ ป้ายุสิซื้อมานึ่งปลา หัวนี่ก็ 54 บาทค่ะนี่ เขาเจ้าสิขายเป็นกิโล เขาต้องสั่งเนาะค่ะ นี่ 54 บาทค่ะ แล้วก็ค่ะ นี่ ป้ายุก็ได้ นี่ ช็อกโกแลต ช็อกโกแลตเทศกาลไข่เนี่ยค่ะ นี่ เทศกาลไข่ฝรั่งเขาเจ้าสิเป็นของขวัญให้กันเนาะ มาสามโตค่ะ นี่ ช็อกโกแลตนี่สิออกมาหน้าเทศกาลไข่ค่ะ ค่ะ อันนี้จะเป็นแพนเค้กสำเร็จค่ะเพื่อน นี่ป้ายุสิซื้อมาเฮ็ดขนมสตรอเบอรี่ค่ะ นี่ เค้กสตรอเบอรี่ค่ะ นี่ ซื้อสตรอเบอรี่มาค่ะ แล้วก็สิเฮ็ด แล้วก็จะกินกับครีมนี่ค่ะ ครีมสลักสารน่ะ อร่อยค่ะ แซ่บค่ะ นี่ใส่มาเนาะค่ะเนาะ แล้วก็นี่ได้ อันนี้ได้ดอกทิวลิปมาค่ะ นี่ไปซื้อดอกทิวลิปมาค่ะ ดอกทิวลิปใส่แจกันค่ะ อันนี้เพิ่นยังบ่ทันได้บาน แล้วยังตูมอยู่ค่ะ ดอกทิวลิป ถ้าเฮามาใส่แจกันโดนๆ เนาะค่ะเพื่อน นี่เขาสิโก่งลงนะคะ นี่เขาสิโก่งลงแบบนี้นะ ถ้าอยากให้ดอกทิวลิปตรงนะคะนะ นี่ ใส่ไม้ นี่ค่ะ ใส่ไม้เสียบก้านเขาหม่องนี้นะคะเนาะ นี่ เสียบก้านหม่องนี้ เสียบรูหนึ่งนะคะเนี่ย เสียบให้ทะลุเลยนะคะ นี่ ให้ทะลุเลยค่ะ เดี๋ยวเอาไปใส่แจกันนะคะ เขาสิตรงตลอดเลยค่ะ สูตรนี้ป้ายุได้มาจากเสมียนหม่องที่ป้ายุทำงานเนาะค่ะ เพิ่นบอกอะนะ ป้ายุก็เอามาเฮ็ดนำ โอ้ ได้ผลอีหลีค่ะนี่ เขาสิตรงเลยเวลาเขามาใส่แจกัน นี่แหละค่ะ นี่แหละค่ะ ของที่ป้ายุไปช้อปปิ้งมามื้อนี้ค่ะ รวมหมดกะ 70 ยูโรค่ะเพื่อน คิดเป็นเงินบาทเฮากะ 2,485 บาทค่ะ รวมหมดนี่ คือมันสิ นี่มันก็สิแพงนำปลานี่นะคะ ปลาแซลมอนนะคะ สดๆ ค่ะ เดี๋ยวป้ายุสิจัดการแบ่งไปแช่แข็งไว้ แล้วก็สิเอาไว้แต่พอเฮ็ดกินมื้อนี้เนาะค่ะ ค่ะ ค่ะ นี่แหละป้ายุก็มารีวิวให้เพื่อนๆ ชมไปนำกันเนาะค่ะ ว่าอยู่ต่างแดน อาหารการกินมีแบบใดแน่ ถูกหรือแพงเนาะค่ะ แตกต่างกันบ่กับเพื่อนๆ FC ที่อยู่ต่างแดน หรือ FC ที่อยู่ทางเมืองไทยเนาะค่ะ